నా పేరు నారాయణరావు అండి. మాది వెంకటరామన్నగూడెం గ్రామం, పశ్చిమ గోదావరి జిల్లా, తాడేపల్లి గూడెం మండలం. సార్ నేను 2003 నుంచి ఆవుల ఫారం రన్ చేస్తున్నానండి. నేను 40 ఎకరాల వ్యవసాయం కూడా చేస్తున్నామండి. ఇప్పుడు యాక్చువల్గా దేశీ ఆవుల పాడి అంటే ఆరోగ్యానికి మంచిది. రైతు వారీగా ఒక చిన్న విషయం చెప్పి నేను అప్పుడు ఆవుల గురించి చెప్తాను సార్. పాడి పంట, పాడి లేనిది పంట లేదండి. అంటే అర్థం ఏంటంటే అండి, ముందు మొక్కలేమో మనం కొమ్మ కొట్టేస్తే ఇంకో కొమ్మ పెరుగుతాయండి. మొక్కలు సూర్యుడి నుంచి డైరెక్ట్గా శక్తిని గ్రహించి అవి భూమిలోని కార్బన్ డైఆక్సైడ్ని విడగొట్టి ఆక్సిజన్ కింద ఫోటోసింథసిస్లో కార్బన్ని ఇది చేస్తాయండి. ఇప్పుడు రాబోయే కాలంలో ఏంటంటే మనం తెలివితేటలు ఎంతవరకు వెళ్ళినాయి అంటే ఆర్టిఫిషియల్ ఫోటోసింథసిస్, అంటే మనం కార్బన్ డైఆక్సైడ్ని తయారు చేసి విడగొట్టడానికి ఆర్టిఫిషియల్ ఫోటోసింథసిస్ టెక్నాలజీ మీద కూడా వర్క్ చేస్తున్నారు సైంటిస్టులు. అదిని కానీ ఈ ఆర్టిఫిషియల్ టెక్నాలజీ మీద వర్క్ చేసే బదులు నా ఉద్దేశం ఏంటంటే చెట్లు అంటే వ్యవసాయము, పాడి అంటే వ్యవసాయంలో వచ్చిన గడ్డిని వీటినన్నిటిని మళ్ళీ భూమికి తిరిగి ఇచ్చేటట్టుగా ఆవులు గేదెలు తయారు చేయగలవండి. అయితే ఇక్కడ ఎప్పుడు కూడా పాడి పరిశ్రమ అనేది ప్రతి ఒక్కళ్ళకి లాభదాయకత మీద చాలా అపోహలు ఉన్నాయండి, చాలా ప్రాబ్లమ్స్ ఉన్నాయండి. ఫస్ట్ ప్రాబ్లం వచ్చి లేబర్ ప్రాబ్లం. రెండోది దాని డ్రై మ్యాటర్ అంటే గడ్డి, వట్టి గడ్డి, పచ్చగడ్డి, ఇవి ప్రాబ్లమ్స్ అండి. ఈ రెండే డైరీ ఫారంలో 70 to 80% ఇన్వాల్వ్మెంట్ మొత్తం వీటిదే ఉంటుందండి. ఇంకా ఓన్లీ మిగతా 20% వేరే అన్నీ ఉంటాయి, హౌసింగ్, వడ్డీలు అవి ఇవి ఉంటాయి. కానీ 80% లేబరు, ఫుడ్ని. యాక్చువల్గా శ్రీకృష్ణుడు అర్జునుడిని అడిగాడండి. ఏమనంటే, ఇది బావా నేను యుద్ధం చేయనన్నాను, ఏమి చేయనన్నాను, అయినా నువ్వు నన్ను ఎన్నుకున్నావు ఏంటి అంటే, ఇక్కడ ఈ మాట కూడా ఎందుకు చెప్తున్నానంటే అండి, ఆయన అర్జునుడు ఏం సమాధానం చెప్పాడంటే, బావా మనుషులకేమో ఉన్నారు అన్నది తృప్తి, అంటే ఇట్ ఈస్ మెంటల్ సాటిస్ఫాక్షన్ ఈజ్ మోర్ ఇంపార్టెంట్ ఫర్ మెన్, అండ్ ఆవులకేమో తిన్నది పుష్టి, యాల జాతికి తిన్నది పుష్టి అని చెప్పాడండి. అంటే ఉన్నదా అనే ఫీలింగ్ పేపర్ మీద ఏమో పచ్చగడ్డి ఇంత అవైలబుల్ ఉంది, ఒట్టిగడ్డి ఇంత అవైలబుల్ ఉంది, ఇన్ని టన్నులు ఉన్నాయి అని అవి మనుషులకే సాటిస్ఫాక్షన్ అండి ఉన్నదన్నది. కానీ పాపం ఆవులకి తింటేనే సాటిస్ఫాక్షన్ అండి, అవి తినాలి. అండ్ రెండోది ఏటు మిల్క్ అన్నది ఏంటి అసలు. సార్ ఇప్పుడు చిన్నప్పుడు చాలామంది కెకులే అని అతను బెంజీన్ స్ట్రక్చర్ కనుక్కున్నాడు, C6H6 బెంజీన్ స్ట్రక్చర్ కనుక్కున్నాడు, ఒక పాము వచ్చి ఇలాగా దూరింది అని చిన్నప్పుడు కెమిస్ట్రీ చెప్తారు సార్. అలాగే పాలల్లో కూడా ప్రోటీన్కి ఒక స్ట్రక్చర్ ఉందండి. ఆ స్ట్రక్చర్ ఏంటి అంటే ఒక్కొక్క పాయింట్ దగ్గర ఒక్కొక్క ప్రోటీన్. ఆ స్ట్రక్చర్లో 11th నోడ్ దగ్గర బీటా క్యాసోమార్ఫిన్ అనే ఓపియాయిడ్, విచ్ ఈజ్ బేసికల్లీ ఎలర్జన్, హిస్టమైను, రకరకాల ప్రాబ్లమ్స్ ఎలర్జీ కాజ్ చేసే ప్రాబ్లం ఉన్న కాంపౌండ్ అది బీటా క్యాసోమార్ఫిన్ అంటారండి, ఓపియాయిడ్. అది ఓపియం గురించి అందరికీ తెలుసు కదండి, అందుకని ఓపియాయిడ్ అన్నది చెప్తున్నాను. ఈ బీటా క్యాసోమార్ఫిన్ వల్ల ప్రాబ్లం ఏంటి అంటే అండి, అది హిస్టమైన్ రిలీజ్ చేస్తుందండి బాడీలో. ఇట్ ఈస్ అన్ అలర్జన్. ఎలర్జీ ఈజ్ ద కాజ్ ఆఫ్ 90% ఆఫ్ ద డిసీజెస్ ఇన్ దిస్ వరల్డ్, ఇంక్లూడింగ్ క్యాన్సర్. అయితే ఈ హిస్టమైన్ అన్నది ఎంతమందికి కాజ్ చేస్తుంది ఏంటి అన్నది కాంక్రీట్గా ఇంకా రికార్డ్స్ లేవు. కానీ ఇక్కడ ప్రాబ్లం ఏంటి అంటే న్యూజిలాండ్, ఆస్ట్రేలియా, US ఇవన్నీ కూడా హోలిస్టన్స్ విచ్ ఆర్ బేసికల్లీ జెనెటికల్లీ ఇంప్రూవ్డ్ అండి, నాట్ జెనెటికల్లీ మాడిఫైడ్ కాదు సార్, జెనెటికల్లీ ఇంప్రూవ్డ్. అంటే సెలెక్టివ్ బ్రీడింగ్ వల్ల కెప్ట్ ఆన్ ఇంప్రూవింగ్ ఫర్ ద హైయెస్ట్ మిల్క్ ఈల్డ్. కానీ నేచర్ ఈజ్ సుప్రీం సార్. ఈ నేచర్ ఈజ్ సుప్రీం ఎలాగా అంటే, ఎట్ ది ఎండ్ ఆఫ్ ద డే you have nothing you can do, but you have to take what the nature has given. For example, in US మీరు హోలిస్టన్ అసోసియేషన్ ఆఫ్ యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా చూస్తే అక్కడ ఏంటంటే యావరేజ్ లైఫ్ ఆఫ్ ఎన్ హోలిస్టన్ కౌ ఇస్ 1.6 లాక్టేషన్స్. మీరు చూసుకోండి కావాలంటే. ది హోలిస్టన్ అసోసియేషన్ ఆఫ్ హర్డ్ బుక్ చూస్తే 1.6 లాక్టేషన్స్ ఇస్ ద యావరేజ్. ఇది అవును, ఒక లాక్టేషన్లో అది 16,000 to 12,000 లీటర్స్ ఇస్తుంది. కానీ యాక్చువల్లీ ఇట్ ఈస్ న్యాచురల్లీ
స్క్యూడ్, ఇట్స్ రిసోర్స్ మ్యాట్రిక్స్ ఇస్ టోటల్లీ స్క్యూడ్. అంటే యాక్చువల్గా మనం తిన్నప్పుడు అన్నం తిన్నదంతా కూడా మజిల్కే పట్టుతుందని కాదు కదండి, బ్యాలెన్స్డ్ రేషన్ తీసుకుంటాం అని అంటారు కదా. అంటే ఫ్యాటు కావాలి, మనకి ప్రోటీన్ కావాలి, కార్బోహైడ్రేట్స్ కావాలి, అన్నీ కావాలి, బ్యాలెన్స్డ్ రేషన్ తీసుకోండి అని చెప్తారు. సేమ్ ఇది అది ఒకటే అండి, సేమ్గా ఇక్కడ ఆవులకైనా అదే. ఇప్పుడు మనం తీసుకున్న రేషన్ని ఏదైనా సరే మ్యాట్రిక్స్ వేసుకుంటే కొంతేమో ఇమ్యూనిటీ డెవలప్మెంట్కి, కొంతేమో బాడీ మెయింటెనెన్స్కి, కొంతేమో. కానీ ఇక్కడ హెచ్ఎఫ్స్లో ఏం చేశారంటే తీసుకున్నది మ్యాక్సిమం ఫీడ్ ఎఫిషియన్సీ అనే దాన్ని క్రియేట్ చేయడం కాదండి, అంటే ఫీడ్ ఎఫిషియన్సీ ఫర్ ఓన్లీ విత్ మిల్క్ అవుట్పుట్టే చూస్తున్నాం. బట్ మిల్క్ ఇది ఫీడ్ ఎఫిషియన్సీ ఇన్ టర్మ్స్ ఆఫ్ రోబస్ట్నెస్ అన్నది చూడటం మానేసామండి. దానివల్ల ఏమైందంటే టోటల్గా ఇది ప్రాబ్లం అయిపోయింది సార్. వాటికి న్యాచురల్గా చిన్న జెనెటిక్ మ్యుటేషన్ జరిగింది. ఆ జెనెటిక్ మ్యుటేషన్లో ఇది ప్రోటీన్ స్ట్రక్చర్లో 11th నోడ్ దగ్గర ఇన్స్టెడ్ ఆఫ్ ప్రోలిన్, A2 మిల్క్లోనేమో ప్రోలిన్ ఉంటుందండి. ఆ ఇమ్యునోగ్లోబులిన్స్ ఏవైతే ఉన్నాయో అవి అక్కడ బీటా క్యాసమార్ఫిన్ ఉంటుంది A1 మిల్క్లో. సో ఇట్ ఈస్ బ్యాడ్ ఫర్ హెల్త్ కాబట్టి ఇది చేయాలని A2 మిల్క్ని ఇది చేయటం జరిగిందండి. యాక్చువల్గా ఒకప్పుడు హోలిస్టన్స్ కూడా A2 మిల్కే ఇచ్చేవి, అన్నీ A2 మిల్క్ అండి. A2 LLA కంపల్సరీ ఉండేది అన్నిటిలోని. ఇప్పుడు కూడా మళ్ళీ దే స్టార్టెడ్ సెలెక్టింగ్ ఫర్ A2. అంటే ఇక్కడ నేను ఆ ఆవు చెడ్డది ఈ ఆవు గొప్పది అని చెప్పడం కాదండి, ఇట్ ఈస్ హ్యూమన్ ఇంటర్వెన్షన్ ఫర్ సెలెక్టివ్ బ్రీడింగ్లో ఆ జెనెటిక్ మ్యుటేషన్ హ్యాపెన్ అండ్ ఇట్ స్టార్టెడ్ ప్రొడ్యూసింగ్ హిస్టమైన్ ఇన్స్టెడ్ ఆఫ్ ప్రోలిన్. సార్ బేసికల్గా నా డ్రై మ్యాటర్ మీద ఉంటాయి కాబట్టి ఎప్పుడు SNF అన్నది బాగానే వస్తుంది సార్, ఫ్యాట్ కూడా బాగానే వస్తుందండి. చెప్పాను కదండి, నేను ఏంటంటే క్రాప్ రెసిడ్యూ బేస్డ్ డైరీ ఫామ్ నాది. And I don't give much on the side of productivity of animal. I need a robust animal. అంటే మిల్క్ వద్దని కాదండి నేను అనేది, ఇక్కడ మిల్క్ కావాలి కానీ నాకు మొత్తం కావాలి, పేడ కావాలి, మిల్క్ కావాలి, దూడ కావాలి, అన్నీ కావాలి. అంటే మా తాతగారు నాకేం చెప్పారంటే, నేను డైరీ పెట్టేటప్పుడు డైరీలో నీకు డబ్బులు ఏం మిగలవు, దూడ పేడ మిగులుతాయి, అది వాటి మీద కాన్సన్ట్రేట్ చెయ్యి అని చెప్పారండి. సో అది రెండోది, ఐ హ్యావ్ ఎ గుడ్ బుల్ అన్నది హాఫ్ ఆఫ్ ద హర్డ్ అండి. అండ్ యాక్చువల్గా మీరు ఇంత దూరం వచ్చారు కాబట్టి నేను నా దగ్గర ఉన్న వాటి కన్నా కూడా నేను ఈ మీ టీవీ ఛానల్ ద్వారా నేను ఒక చిన్న విషయం చెప్పాలనుకుంటున్నానండి. ఈ విషయం మీద చాలామంది నన్ను తిట్టుకోవచ్చు. బ్రీడ్ అనేది ఒక స్టాండర్డ్ ఏమీ కాదు సార్. ఒక స్టాండర్డ్గా ఈ బ్రీడ్ స్టాండర్డ్స్ ఇలా ఉండాలి అని చెప్తారు చూసారండి, అది 100% నా దృష్టిలో అది తప్పు. బ్రీడ్ కీప్స్ ఆన్ ఇవాల్వింగ్, ఉన్న సిచ్యువేషన్స్కి తగ్గట్టుగా ఇట్ కీప్స్ ఆన్ ఇవాల్వ్ అవ్వకపోతే కనుక ఇట్ ఈజ్ నాట్ ఎ బ్రీడ్. మన దేశీ కౌస్ ఇవాల్వ్ అవుతాయి, అడాప్టబిలిటీ ఉంది కాబట్టి మన కౌస్ గొప్పవి. ఇక్కడ అది మాత్రం క్లియర్గా అర్థం చేసుకోవాలండి. బ్రీడ్ అనగానే ఇప్పుడు ఒంగోలు బ్రీడ్ని ఎందుకు నాశనం చేశారంటే అండి, ఎలా నాశనం చేశారంటే దానికి 9 మచ్చలు ఉండాలి, 3 బార్లు ఉండాలి, 6 కొరసలు ఉండాలి, రకరకాలవి చెప్పి ఇది కరెక్ట్ కాదండి. ఎందుకు కరెక్ట్ కాదు అంటే 1962లో దేర్ ఈజ్ షార్టేజ్ ఆఫ్ యానిమల్స్ అండి. ఏది దున్నటానికి గ్రీన్ రెవల్యూషన్ స్టార్ట్ అయితేలోకి మనకు దున్నటానికి ఎద్దులు లేవు కాబట్టి అప్పుడు దాకా ఒంగోలు అన్నది ఫాస్ట్ ట్రాటింగ్ యానిమల్ కాదు. మైసూర్ ఎద్దులను తీసుకొచ్చి దీని మీద క్రాస్ చేశారు. జమీందారులను అందరినీ అడగండి కావాలంటే. 1962లో ఎప్పుడైతే బ్రెజిల్ వాళ్ళు వచ్చి తోలు కొమ్ములను తీసేసి కొమ్ములు నిలబడున్న వాటిని తీసుకెళ్లారో మొత్తం హార్న్ కరెక్షన్ చేశారు ఆ బుల్స్ను వాడి. అంతకుముందు 1956లో దేశం అంతా కూడా రెడ్ సింధీ ఇచ్చారు పాల కోసం. 60,000 ఆవుల్ని సబ్మిట్ చేశారండి. బ్రీడింగ్ అన్నది యాక్చువల్గానండి కరెక్షనల్ బ్రీడింగ్ ఈజ్ మోర్ ఇంపార్టెంట్ దాన్ క్రాస్ బ్రీడింగ్ సార్. కరెక్షనల్ బ్రీడింగ్ అంటే మనకు కావాల్సిన ట్రైట్ ఏదైతే ఉందో ఆ ట్రైట్ కోసం మనం బ్రీడ్ని ఇంప్రూవ్ చేసుకోవాలి. అది సార్, అది చాలా ఇంపార్టెంట్. కరెక్షనల్ బ్రీడింగ్ ఈజ్ ఇంపార్టెంట్ దాన్ క్రాస్ బ్రీడింగ్. కరెక్షనల్ బ్రీడింగ్కి మన వాళ్ళు దానికి కూడా ఒప్పుకోరు. ఇది ఇలాగే ఉండాలంటే అలాగే ఉంటుందండి, ఏం అయిపోదు, నష్టమేమీ రాదండి. అన్ని ఆవుల మీద కూడా ఒంగోలు సెమన్ వేయాలి సార్.
మీ దగ్గర గిర్రు ఉండొచ్చు, కాంక్రేజ్ ఉండొచ్చు, తార్పార్కర్ ఉండొచ్చు, ఏ అన్నా ఉండొచ్చు. ఒక్క 3వ జనరేషన్లో అన్నీ ఒంగోలులాగా అయిపోతాయి, పాలు ఇస్తాయి. ఆటోమేటిక్గా మీరు వాటిలో మీరు దేశీ ఒంగోలు అనండి, ప్యూర్ ఒంగోలు అనండి, పందెం ఒంగోలు అనండి, ఒక 10 రకాలు పెట్టుకోండి. ఎప్పుడు కూడా కల్లింగ్ లేకుండా యానిమల్ అన్నది ఇది అవదండి, మీకు పోయినాయి. కానీ ఇక్కడ నేచర్ క్రియేటెడ్. ఇప్పుడు మీరు నారాయణరావు గారో లేకపోతే సలీం గారో లేకపోతే ఇంకొక ఇది ఖాన్ గారో ఎవరో ఈ ఒంగోలుని తయారు చేయలేదు. ఒంగోల్ ఈజ్ ఎ బ్రీడ్ విచ్ ఈజ్ హియర్. Nature made the breed for this situation. So whatever cows you bring from anywhere, here if you start breeding with Ongols, automatically they become Ongols అండి. It is nature's theory. నేనేదో నారాయణరావు ఏదో సొంత పైత్యం చెప్తున్నాడని అనుకోవద్దు. తిట్టుకోవచ్చండి, నన్ను ఈ మాట చెప్పానని చాలామంది తిట్టుకోవచ్చు. డోంట్ మైండ్. రైతుకు డబ్బులు రాకపోతే ఎవరు మేపరు సార్. రైతుకు డబ్బులు రావాలి. ఎవరో డబ్బులు ఉన్నవాళ్ళు 4-5 మేపినంత మాత్రాన అది ఏమీ అవ్వదు. సో రైతుకు డబ్బులు రావాలి అంటే ఉన్న అన్నిటి మీద ఒంగోలు వేయండి, వాటిలో మిల్క్ ఇచ్చి వాటిలో ఒంగోలు క్యారెక్టరిస్టిక్స్ని అలా మెయింటైన్ చేస్తూ లాస్ట్కి తీసుకురావడం ఇస్ ద ఓన్లీ వే ఫర్ అస్. ఇంకా వేరే వే ఏమీ లేదండి. ఇక్కడ నేను ఒక చిన్న విషయం చెప్పదలుచుకున్నాను సార్. ఒంగోలుకి వయసు అయిపోవటం అంటే 18 ఈతలు ఎంతాయి సార్. అండ్ రెండోది, ఒంగోలు బ్రీడ్ని చాలామంది ఎలా పాడు చేస్తున్నారంటే సార్, ఎక్కువ మేపేసి పాడు చేస్తున్నారు. నేను మీకు ఒక చిన్న ఎగ్జాంపుల్ చెప్పాలి సార్. ఈ బ్రెజిల్లో వాళ్ళు ప్యాస్చర్ మీద వదిలేసి చూస్తారు సార్. దే డోంట్ గివ్ ఎనీ సప్లిమెంట్స్. గడ్డి మీద వాటి మీద చూస్తారు. అంటే నేను ఇందాక బ్రెజిల్ వాళ్ళు మాంసానికి మేపుతున్నారు, వాళ్ళని తీసుకోవద్దన్నాను. ఇప్పుడు మళ్ళీ కాదండి, ఇక్కడ నేను వాళ్ళకి వ్యతిరేకంగా నేనేమి చెప్పట్లేదు. నేను చెప్పేది ఏంటంటే వాళ్ళు చేసే పని, మనం చేసే పని, ఆ పనుల మధ్య తేడా. వాళ్ళు బ్రీడ్ క్వాలిటీ పోకుండా ప్యాస్చర్ మీద మేపుతారు, ఆ బుల్స్నే వాడతారు. ఇక్కడ మనమేమో తీసుకెళ్ళి వాటికి విపరీతమైన దానా పెట్టి ఆ దానా తర్వాత మనం ఏమి చేయకపోతే ఈ దానాకు అలవాటు పడతాయండి. అడాప్టబిలిటీ దానాకు వచ్చేస్తుంది. సో దానికి అనుగుణంగా తయారైపోతాయి. సో మనం ఏంటంటే మనకి ఏం కావాలి అన్నది చూసుకుంటాం, ఏం చేయాలి అన్నది చేసుకుంటే అండి ఆటోమేటిక్గా మనకి ఖచ్చితంగా ఒంగోలు 10 నుంచి 12 ఈతలు ఖచ్చితంగా ఏంతదండి. ఇందాక చెప్పాను కదండి, లాంగివిటీ షుడ్ ఆల్సో బీ వన్ పారామీటర్ ఇన్ సెలెక్టింగ్ ఏ బ్రీడ్. లాంగివిటీ అంటే 10-15 ఈతలు ఏనాలి మన దగ్గర ఉన్న మ్యాథ్ తిని. అంతేగాని మనం దేన్ని 1.5 సంవత్సరాల తర్వాత ఎన్జిఓస్ ఇవన్నీ ఎక్కడి నుంచి తెస్తాయి సార్? మ్యాథ్ ఏటికైనా మ్యాథ్ పెట్టాలి కదా. గోశాలల్లో 100,000 ఆవులు అయిపోతే మొత్తం అన్నీ ఇది వాటికి ఫుడ్ లేక చచ్చిపోతాయి అక్కడ. సో ఒక 10 ఈతలు మన దొడ్లో ఈనింది అంటే రైతుకు కూడా ఆవు మీద అభిమానం ఉంటుందండి. ఆ ఆవును అమ్మకుండా దొడ్డు ముసలి చేసుకుంటాడు. నేనైతే ఆవును ముసలిది అయిపోయిందని అమ్మటం అన్నది మాత్రం ఐఎమ్ అగేన్స్ట్ ఇట్ అండి. ఒక చిన్న విషయం ఏంటంటే అండి, గేదె పాల ఆవు పాల అన్న దానికన్నా అండి మన ఆరోగ్యానికి, మన పిల్లల భవిష్యత్తుకి ఏది మంచిదో మనం చూసుకోవాలండి. నాకు తెలిసినంత వరకు ఆవు పాలలోనూ పిల్లలకి బ్రెయిన్ డెవలప్మెంట్కి కావాల్సినవి బాగున్నాయండి. 45 సంవత్సరాలు దాటిన వాళ్ళు గేదె పాలు తాగినా పర్వాలేదు, 45 సంవత్సరాల లోపల ఆవు పాలే తాగాలండి. అది డాక్టర్స్ కూడా చెప్తారు సార్. అండ్ బ్రిటిష్ వాడు ఫ్యాట్ బేసిస్ మీద ఎప్పుడైతే చేసాడో సార్, అండ్ జనాలందరికీ నేను ఒక చిన్న విషయం చెప్తాను సార్. అసలు ఆవు పాలకి వేరియస్ నొటేషన్స్ ఎందుకు వచ్చినాయి అంటే అండి, ఆవు పాలల్లో నీళ్ళు కలవు, గేదె పాలలో నీళ్ళు కలుస్తాయి. సో ఎవడైతే ఇక్కడ నుంచి పట్టణానికి పట్టుకెళ్ళి అమ్మేవాడు గేదె పాలు అయితే కనుక ఏదో లీటర్కో 1/2 లీటర్ నీళ్ళు పోతే ఆడికి ఎక్కువ మిగులుద్ది. ఆవు పాలలో కలవు కదండి, అందుకని ఆవు పాలు వేయడని రకరకాల ఇది చేశారు. సో అటువంటి ఆపోహలన్నీ పోగొట్టి ఆవు పాలు ఎందుకు మంచిదో, పిల్లలు ఎందుకు తాకాలో చెప్తే ఆటోమేటిక్గా అవన్నీ ఉన్నాయండి. సైంటిఫిక్గా పిల్లలకి స్కూల్స్లో అది మనం స్కూల్స్లో చెప్తే ఆటోమేటిక్గా వాళ్ళే తాగుతారండి. సార్ మైండ్లో స్పేస్ లేదు సార్. లాట్ ఆఫ్ అడ్వర్టైజ్మెంట్స్, థమ్స్అప్ గురించి ఉంటుంది, లేకపోతే ఇంకో దాని గురించి ఉంటుంది, కూల్ డ్రింక్స్ గురించి ఉంటాయి, ఐస్ క్రీమ్స్ గురించి ఉంటాయి. కానీ ఆవుల గురించి మనకి ఇంట్లో దొరికే వాటి గురించి ఉండవు కదండి. సో ఆ స్పేస్లో ఆక్యుపై చేయాలి అంటే స్కూల్స్ ఆర్ ద బెస్ట్ ప్లేస్ వేర్ ద గవర్నమెంట్ షుడ్ ప్రమోట్ ద కౌ మిల్క్. సరే ఏదో అంటారు సార్, అన్ని హాస్టల్స్ ఉన్నాయి కదా ఇంటర్మీడియట్, ఈ హాస్టల్స్ అన్నీ దేశీయ ఆవు పాలు వాడితే ఎన్ని పాలు అవసరమో ఒకసారి చూడండి.
ఒక విజయవాడలోనే బోల్డ్ అన్నీ అవుతాయి. పిల్లల ఆరోగ్యానికి మంచిది, బుర్రకి మంచిది, అన్నిటికి మంచిది, రైతుకి మంచిది.